హలో ఎవ్రీవన్, గులాబ్ జామున్ తయారు చేసేద్దాము. రొటీన్ గా చేసుకునేటట్లు గుండ్రంగా కాకుండా కొంచెం డిఫరెంట్ షేప్ లో చేసేద్దాం. నేను ఎంటీఆర్ గులాబ్ జామున్ ప్యాకెట్ అయితే తీసుకున్నాను. పిండిని బౌల్ లో వేసుకొని 1 స్పూన్ నెయ్యి, తగినన్ని వాటర్ వేసుకుంటూ పిండిని సాఫ్ట్ గా కలుపుకోవాలి. వాటర్ ప్లేస్ లో పాలు వేసుకుంటే ఇంకా బాగుంటుంది. కలుపుకున్న పిండిని 10 నిమిషాలు పక్కన పెట్టేద్దాం. ఈ లోపల షుగర్ వాటర్ అయితే ప్రిపేర్ చేసేసుకుందాం. 1 కప్ షుగర్ కు 2 కప్స్ వాటర్ అయితే వేయాలి. దంచి పెట్టుకున్న 2 ఇలాచీలు కూడా వేసి షుగర్ వాటర్ ను మరిగించాలి. పలుచగా ఉంటే సరిపోతుంది, పాకం అవసరం లేదు కాబట్టి. ఇప్పుడు గులాబ్ జామున్ పిండితో చపాతీలాగా చేసి చాట్ తో మనకి ఇష్టమైన షేప్ లో కట్ చేసుకొని ఆయిల్ లో డీప్ ఫ్రై చేసుకోవాలి. ఇది గోల్డెన్ కలర్ వచ్చే వరకు చక్కగా వేయించుకోవాలన్నమాట. తర్వాత వీటిని తీసేసి షుగర్ వాటర్ గోరువెచ్చగా ఉన్నప్పుడు వీటిని వేసేసుకుంటే జ్యూసీ గులాబ్ జామున్ డిఫరెంట్ స్టైల్లో రెడీ అయిపోయింది. ఫ్రిడ్జ్ లో స్టోర్ చేసుకుంటే చల్లగా తినేయచ్చు.